สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ พี่น้อง มีมามื้อหนึ่งในนครโกสัมพีนั้น ประกาศวันหยุดนักขัตฤกษ์ ในงานนั้นหญิงสาวทั้งหลายผู้บ่ค่อยได้ออกไปภายนอก ต่างพากันย่างไปสู่ลุ่มแม่น้ำ อาบน้ำกับบริวารของเจ้าของ ในมื้อนั้นนางสามาวดีพร้อมด้วยหญิงบริวาร 500 คน ก็ได้ไปอาบน้ำ โดยได้ย่างผ่านพระลานหลวงคือเก่านั่นละ ฝ่ายพระเจ้าอุเทนประทับยืนอยู่ที่สีหบัญชร ทอดพระเนตรเห็นนางสามาวดีพร้อมทั้งบริวาร ก็เลยตรัสถามว่า หญิงสาวพวกนี้เป็นหญิงนางรำของผู้ใดกันเนาะ ราชบุรุษกราบทูลว่า บ่ได้เป็นหญิงนางรำของไผพระเจ้าค่ะ ถ้าจั่งซั้นเป็นลูกสาวของไผกันเล่า เป็นลูกสาวของโคสกะเศรษฐีพระเจ้าค่ะ หญิงที่สง่างามที่สุดนั้นชื่อสามาวดี พระเจ้าอุเทนทอดพระเนตรเห็น ก็ทรงเกิดเสน่หา จึงรับสั่งพระราชโองการไปให้เศรษฐีว่า ขอให้ท่านเศรษฐียกธิดาของท่านให้กับเฮาเถิด โคสกะเศรษฐีตอบสารนั้นกลับไปว่า ให้บ่ได้พระเจ้าค่ะ พระเจ้าอุเทนทรงกริ้วหลาย ส่งพระราชโองการกลับไปว่า อย่าปฏิเสธเฮาเลย ขอท่านเศรษฐีจงส่งธิดามาให้เฮาจงได้ โคสกะตอบกลับไปว่า ข้าพระพุทธเจ้าเป็นคฤหบดี ให้บ่ได้ก็เพราะว่ากลัวราชภัยพระเจ้าค่ะ พระราชาทรงกริ้วจึงรับสั่งให้ตีตราเรือน จับเศรษฐีและภริยาของเศรษฐีมัดไว้นอกบ้าน นางสามาวดีและบริวารอาบน้ำแล้วก็กลับไปเห็นเหตุการณ์นั้น ก็เลยถามว่า นี่มันเกิดอิหยังขึ้นเนาะคุณพ่อ บิดาก็เลยอธิบายให้ฟังว่า ลูกรัก ในหลวงส่งพระราชสารมา เพราะต้องการตัวของเจ้า แต่พ่อปฏิเสธไป พระองค์จึงรับสั่งให้ตีตราเรือน แล้วก็มัดพวกเฮาไว้ภายนอกนี่ละ นางสามาวดีอุทานด้วยความตกใจ คุณพ่อ เป็นหยังเพิ่นคือเฮ็ดจั่งซี้เนาะ ธรรมดาพระราชา เมื่อส่งพระราชโองการมาแล้ว บ่มีไผปฏิเสธได้เด้ คุณพ่อควรกราบทูลว่า ถ้าพระองค์สิทรงรับธิดาของข้าพระพุทธเจ้าพร้อมทั้งบริวาร ก็ถวายเพิ่นสิคะคุณพ่อ เศรษฐีก็กล่าวว่า ดีละลูกรัก เมื่อเจ้าเต็มใจ พ่อก็สิทำตามความประสงค์ของเจ้านั่นเด้อ เศรษฐีก็เลยส่งสารไปกราบทูลพระราชาตามนั้นว่า พระราชาทรงนำนางสามาวดีนั้นมาพร้อมทั้งบริวาร ทรงอภิเษกไว้ ตั้งไว้ในตำแหน่งอัครมเหสี หญิงบริวารก็ได้ติดตามไปรับใช้ในวังแห่งนั้นคือเก่านั่นละ พระนางวสุทัฏฐะเนาะพี่น้อง มื้อหนึ่งพระเจ้าจัณฑปัชชะเสด็จมายังพระราชอุทยาน ทอดพระเนตรเบิ่งราชสมบัติของพระองค์แล้ว ตรัสด้วยขัตติยมานะว่า สมบัติมากมายแบบนี้ของผู้อื่นเขา สิมีคือจั่งของเฮาแหน่บ่น้อ เมื่ออำมาตย์คนสนิทกราบทูลว่า นี่สิเอิ้นว่าสมบัติอิหยังได้ สมบัติของพระเจ้าอุเทนในเมืองโกสัมพีน่ะมีมากมายกว่านี้นัก พระเจ้าจัณฑปัชชะได้ยินคำแสดงหูนั้น ก็บ่พอพระทัย จึงตรัสว่า ถ้าจั่งซั้น เฮาสิจับพระเจ้าอุเทน อำมาตย์ก็กราบทูลว่า ผู้ใดผู้ใดก็บ่สามารถจับท้าวเธอได้ดอกพระเจ้าค่ะ พระราชาผู้บ้าอำนาจก็ยังดั้นทุรัง มันต้องมีอุบายบางอย่าง จับพระเจ้าอุเทนให้ได้นั่นละ อำมาตย์รีบแย้งว่า ไผก็เฮ็ดอิหยังบ่ได้ดอกพระเจ้าค่ะ พระเจ้าจัณฑปัชชะทรงสงวนพระทัย เพราะเหตุอิหยังกันเล่าจึงสิเฮ็ดอิหยังเขาบ่ได้ อำมาตย์ทูลเพื่อคลายความสงสัยว่า เพราะว่าพระเจ้าอุเทนนั้นฮู้ศิลปะ คือสิหัสดีกัน ทรงร่ายมนต์แล้วก็ดีดพิณหัสดีกันอยู่ สิให้ช้างหนีไปก็ได้ สิจับเอาไว้ก็ได้ ผู้ที่ทรงพร้อมด้วยพาหนะช้างเช่นนี้แล้ว ท้าวเธอหามีบ่ได้ดอก พระราชาทรงทอดพระทัย เฮาบ่อาจที่สิจับเขาได้อีหลีซั้นบ่ อำมาตย์ผู้ฉลาดออกอุบายว่า พระเจ้าข้า หากพระองค์มีความตั้งพระทัยแบบนี้แล้ว ขอพระองค์จงรับสั่งให้นายช่างเฮ็ดช้างให้ขึ้นมา หลอกพระเจ้าอุเทน ท้าวเธอทรงสดับถึงพาหนะช้างหรือว่าพาหะม้าแล้ว แม่นสิไกลแค่ไหนก็ย่อมเสด็จไป แล้วอาจจับท้าวเธอผู้นั้นเสด็จมาในที่นี้ให้ได้เด้อ พระราชาจึงรับสั่งให้นายช่างเพิ่นเฮ็ดช้างยนต์ขึ้นมาโดยไม้ เอาผ้าคลุมหัวด้านนอก แล้วก็เฮ็ดคือจั่งว่าช้างเผือกอีหลี ปล่อยช้างไม้ไว้ที่ริมสระแห่งหนึ่ง ใกล้แว่นแข้งของพระเจ้าอุเทน บุรุษ 60 คนขนขอนไม้ใน ในท้องช้าง พวกเขาแกล้งเอามูลช้างอีหลีมาถิ่มไว้ในบริเวณใกล้เคียงกันนั้น พรานป่าคนหนึ่งเห็นช้างแล้วก็คิดว่า ช้างงดงามปานนี้คู่ควรแก่พระเจ้าแผ่นดินของเฮาแน่นอน แล้วก็เลยไปกราบทูลพระเจ้าอุเทนว่า พระเจ้าข้า ข้าพระองค์พบช้างเผือกสูงใหญ่ดุจดังยอดเขาไกรลาส คู่ควรแก่บารมีของพระองค์ทีเดียวเลยพระเจ้าข้า พระเจ้าอุเทนให้พรานนั้นเป็นผู้นำทาง ทรงช้างพร้อมโดยบริวารเสด็จออกไปคร่องช้างแล้ว เหล่าจากบุรุษทราบการเสด็จออกของท้าวเธอจึงไปกราบทูลแด่พระเจ้าจัณฑปัชโชต พระองค์เสด็จมาแล้วสุมกำลังพลไว้สองข้างทาง ปล่อยตรงกลางว่างไว้ พระเจ้าอุเทนบ่ทรงทราบถึงภัยจึงติดตามออกไปข้างนอก พราหมณ์บุรุษที่อยู่ในท้องช้างไหม้ รีบพาช้างไหม้หนีไปโดยเร็ว เมื่อพระราชาทรงร่ายมนต์ดีดพิณอยู่ ช้างไหม้ทำเหมือนบ่ได้ยินเสียงพิณหนีไปอย่างรวดเร็ว พระเจ้าอุเทนบ่อาจเสด็จทันด้วยพาหนะช้าง จึงเสด็จขึ้นไหม้ติดตามไป เมื่อท้าวเธอฟ้าวตามไปโดยเร็ว ทหารติดตามก็ถูกทิ้งไว้ด้านหลัง พระเจ้าอุเทนจึงได้เสด็จไปพระองค์เดียวเท่านั้น เหล่าราชบุรุษของพระเจ้าจัณฑปัชโชต ซึ่งดักซุ่มอยู่สองข้างทาง จึงจับท้าวเธอถวายพระเจ้าแผ่นดินของเจ้าของนั่นละ ต่อมาทหารของพระเจ้าอุเทนทราบว่าพระราชาของเจ้าของถูกจับตัวไป จึงตั้งค่ายถ้าอยู่ทางนอก หาวิธีที่สิซ่อยเจ้านายของเจ้าของ ฝ่ายพระเจ้าจัณฑปัชโชตทรงสั่งให้จับพระเจ้าอุเทน แล้วขังไว้ในเรือนขังโจรหลังหนึ่ง ให้ปิดประตูเสีย ทรงดื่มน้ำขันบาตรตลอด 7 มื้อ ในมื้อที่ 8 พระเจ้าอุเทนทรงถามผู้คุมว่า พระเจ้าแผ่นดินของพวกเจ้าไปไสเสียแล้วหล่า พวกผู้คุมก็ทูลถามว่า พระเจ้าแผ่นดินทรงดื่มน้ำชัยบาล โดยทรงยินดีว่า เฮาจับปรมาภิษได้ พระเจ้าอุเทนทรงเยาะเย้ยว่า พระเจ้าแผ่นดินของพวกเจ้ามีนิสัยดุจผู้หญิง จับศัตรูได้แล้ว สิปล่อยหรือสิฆ่าเสีย จึงควรมีแม่นบ่ นี่สิ กลับให้เฮานั่งทนทุกข์ แล้วไปนั่งดื่มน้ำชัยบาดาลอยู่เสีย ผู้คุมเหล่านั้นก็พากันไปทูลเนื้อความนี้แด่พระราชาของเจ้าของ พระองค์ได้ยินแบบนั้นก็ทรงกริ้ว ก็เลยเสด็จไปตรัสทูลถามพระเจ้าอุเทนว่า ได้ยินว่าท่านเว้าแบบนี้อีหลีซั้นบ่ พระเจ้าอุเทนก็ตรัสตอบว่า ถูกแล้ว มหาราชเจ้า พระเจ้าจัณฑปัชโชตก็เลยถามตรัสว่า ดีละ ทราบว่าท่านมีมนตราชื่อหัสดีกัน ถ้าท่านสอนมนตรานั้นแก่เฮา เฮาสิปล่อยท่านไปเอาบุญเด้อ ตกลง ข้าพเจ้าสิสอนให้ แต่ในเวลาเรียน จงไหว้ข้าพเจ้า แล้วก็เรียนมนตรานั้น ท่านสิไหว้ข้าพเจ้าได้หรือบ่ล่ะ เฮาจักไหว้ท่านผู้เป็นเชลยเฮ็ดอิหยังกันล่ะ ถ้าท่านบ่ไหว้ เฮาก็สอนบ่ได้คือกัน เมื่อเป็นแบบนั้น เฮาจักลงราชอาญาแก่เจ้าเด้อ เชิญเจ้าเฮ็ดเลย ท่านมีอำนาจเหนือร่างกายของข้าพเจ้า แต่บ่มีอำนาจเหนือจิตใจของข้าพเจ้าดอก พระราชาทรงสดับถ้อยคำอันองอาจของท้าวเธอแล้ว ก็เลยทรงดำริว่า แล้วเจ้าจักเรียนมนตราของพระเจ้าอุเทนนี้ได้จั่งใดกันน้อ แล้วบ่อาจให้คนอื่นฮู้มนตรานี้ เฮาสิให้ราชธิดาของเฮาเรียนกับพระเจ้าอุเทนนี้ แล้วเฮาค่อยเรียนต่อจากลูกสาวของเฮาอีกทีหนึ่งดีบ่ เมื่อคิดอุบายแบบนี้ได้ ท้าวเธอก็เลยตรัสกับพระเจ้าอุเทนนั้นว่า ท่านสิสอนมนตรานี้แก่คนที่ไหว้เจ้าได้อีหลีซั้นบ่ จั่งซั้นท่านมหาราช ถ้าจั่งซั้น ในเรือนของเฮามีหญิงค่อมอยู่คนหนึ่ง ท่านยืนอยู่ภายนอกม่าน จงบอกมนตราแก่หญิงนั้น ผู้นั่งอยู่ภายในม่านนั้นเถิด ดีละท่านมหาราช นางสิเป็นคนค่อมหรือคนง่อยก็ซ่างเถอะ เมื่อนางไหว้ข้าพเจ้า ข้าพเจ้าก็สิสอนให้ พระราชาเสด็จไปตัดอุบายหลอกพระนางวาสุทัฏฐิกาธิดาว่า ลูกหญิง ชายเป็นลูกเลือดน้ำเต้าคนนั้น ฮู้มนตราหาฆ่าบ่ได้ เพราะบ่อาจที่สิให้คนอื่นฮู้มนตรานั้นได้ เจ้าจงนั่งในม่านไหว้ชายคนนั้น แล้วเรียนเถิด ชายนั้นยืนอยู่ภายนอกม่าน สิสอนมนตราแก่เจ้าเด้อ พ่อสิเรียนต่อจากเจ้าในภายหลังเด้อลูก พระเจ้าจัณฑปัชโชตนั้นแสร้งหลอกว่าพระราชธิดาเป็นหญิงค่อม ฝ่ายพระเจ้าอุเทนเป็นชายลูกเลือดน้ำเต้าแบบนั้น พ ราะว่าทรงเกรงว่าทั้งสองนั้นสิมีใจให้แก่กัน พระเจ้าอุเทนนั้นประทับยืนอยู่นอกม่านแล้ว ได้ตรัสบอกมนตาแก่พระนางผู้ไหว้แล้วก็นั่งอยู่ภายในม่าน ต่อมามื้อหนึ่งพระเจ้าอุเทนทรงตวาดพระนางผู้บ่สามารถที่ทรงจำบทสวดแห่งมนตานี้ได้ว่า อีหญิงค้อม มึงคือซ่างโง่คักแท้ ให้ท่องมนตาอีหยังอีหยังก็อ้ำๆ อึ้งๆ อยู่นั่นแหละ มึงจงไปแบบนี้เด้อว่า พระนางทรงกิ้วจึงตวาดออกไปว่า อ้ายขี้เรื้อน ชั่วช้า มึงเว้าอีหยัง คนน่ะกูน่ะบ่ คือหญิงค้อม ดังนั้นแล้ว ก็เลยยกมุมม่านขึ้น เมื่อพระเจ้าอุเทนเห็นก็ตกพระทัยตรัสถามว่า เอ้า เจ้าเป็นไผ พระนางจึงทูลถามว่า เฮาชื่อว่าสุทัศา พระราชธิดาของพระเจ้าแผ่นดิน พระเจ้าอุเทนจึงฟ้าวขอโทษและอธิบายว่า บิดาของท่านบอกเฮาว่า ผู้ที่มาเรียนมนตากับเฮาคือหญิงค้อม พระนางวาทุนทัตตาก็ตรัสเช่นเดียวกันว่า พระบิดาตรัสแก่เฮาว่าท่านเป็นโรคเรื้อนน้ำเต้า ทั้งสององค์ก็ได้ทรงดำริว่า เต้าเธอคงจักตรัสโดยเกรงว่าเฮาสิมักพอกันนั่นละ แล้วในที่สุดก็ได้มีอันเรียนกันอย่างต่อไป ทั้งสองพระองค์พลอดรักกันอยู่ภายในม่านนั่นเอง ฝ่ายพระเจ้าจัณฑปัชโชติทรงถามพระธิดาเป็นนิจว่า เจ้ายังเรียนศิลปะอยู่หรือลูก พระนางหลบพระเนตรแล้วตรัสมุสาว่า ข้าแต่พระบิดา กระหม่อมฉันยังเรียนอยู่เพคะ ต่อมาในมื้อหนึ่งพระเจ้าอุเทนตรัสกับพระธิดาว่า น้องหญิง คือว่าหน้าที่ซึ่งสามีพึงกระทำ มารดาบิดา พี่น้องชายหญิงบ่สามารถสิเฮ็ดได้เลย หากเธอใช้ชีวิตร่วมกับเฮา เฮาสิให้หญิง 500 คนเป็นบริวาร แล้วให้ตำแหน่งอัครมเหสีแก่เจ้า พระนางวาสุทัตตาตรัสว่า พระองค์ทรงรักษาสัตย์ หม่อมฉันก็สิถวายชีวิตนี้แด่พระองค์ พระเจ้าอุเทนตรัสตอบว่า น้องหญิง แล้วเฮาเอาชีวิตของเฮาเป็นประกัน พระนางทรงรับพระดำรัสนั้นไว้ ตกลงเพคะ แล้วก็เสด็จไปเข้าเฝ้าพระราชบิดา พระเจ้าจัณฑปัชโชติจึงตรัสถามพระนางว่า เจ้าเรียนมนตาสำเร็จแล้วหรือลูกหญิง พระนางวาสุทัตตาตอบว่า ข้าแต่พระบิดา ยังบ่สำเร็จดอกเพคะ เอา เป็นหยังล่ะลูกหญิง ข้าแต่พระบิดา มีโอสถขนาดหนึ่งที่ต้องเก็บในเวลากลางคืน โดยสัญญาแห่งดวงดาว เพื่อให้เรียนมนตาสำเร็จ เพราะฉะนั้นในเวลาที่หม่อมฉันสิออกไปเก็บ ขอพระองค์ทรงมีรับสั่งอนุญาตให้หม่อมฉันเข้าออกได้ตลอดเวลา เพราะว่าหม่อมฉันบ่ทราบว่าดาวฤกษ์นั้นสิขึ้นเมื่อใด และขอพระองค์ทรงประทานพาหนะที่มีฝีเท้าเร็วที่สุดตนหนึ่งให้นำ พระราชาจึงพระราชทานช้างภัทราวดี ซึ่งเป็นช้างฝีเท้าเร็วตนหนึ่งให้กับพระนาง ที่พระนางปรารถนานั่นล่ะ